이거 얼마 주고 샀어? 가격 말해주면 다들 놀라는 샤오미 핸드헬드 진공 청소기. 책상 위를 깔끔하게 유지하고 싶어서 찾았는데 이 제품이 딱이에요. 작은 사이즈지만 흡입력이 정말 강력해서 키보드 틈새에 있는 먼지나 애완동물 털을 쉽게 제거해줘요. 디자인도 세련되고 충전식이라 사용하기도 편하죠. 식탁 위에 두고 쓰기 딱 좋고 가정용으로 정말 실용적이에요. 저렴한 가격에 성능까지 뛰어나서 초강추 드려요. 사용하면 할수록 잘 샀다 싶어요. 가격도 저렴하니 꼭 한번 확인해보세요.